너무 바보자 하다가 힘들면 쉬어가도라 이 속에 하다 그리고 세상에 못살이 꼭 부정하게 커버리는 걸 짓가리였어 내 삶의 Core 내 삶의 존재 내 삶의 Um 아, 저기서 야기난거 아니에요? 왜 그러세요? 아니, 야기난거 아니에요. 저 멀리 동해 바다 출렁니다. 오늘 두 거센 바람 불어오겠지 조그만 얼굴로 바람만 조그만 얼굴로 바람 불어오겠지 조그만 얼굴로 바람 불어오겠지 조그만 얼굴로 바람 불어오겠지 고맙습니다. 고맙습니다. 미카살 때 다 되었습니다. 고맙습니다. 아멘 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 아멘